จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 27 เดือนกุมภาพันธ์ พุทธศักราช 2564 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 1 ค่ำ ตะวานี้ก็เป๋นวันพระวันศีล เป๋นวันมาฆบูชา เป๋นวันตี้เฮาชาวพุทธตังหลาย ได้ประกอบกิจอันสำคัญ ก็คือได้ทำบุญทำตาน รักษาศีล บำเพ็งเจริญภาวนา ไปวัดไปวาใส่บาตรญาติปก ต๋อนค่ำก็ได้มีก๋านประทักษิณเวียนเตียน รอบเจดีย์ รอบวิหาร รอบองค์พระประธาน หลายตี้ก็ได้ประกอบกิจกั๋น แต่ว่าจะหื้อความ หรือว่าคนนักหนาแออัดกั๋นนั้นก็เป๋นไปได้ยากอยู่ เพราะว่าเฮาก็ยังป้องกั๋นโควิด โรคระบาดตี้เกิดขึ้นอยู่ในปัจจุบัน เพราะฉะนั้นญาติโยมท่านสาธุชน ก๋านประกอบสิ่งตี้ดีกับชีวิตของตนเองเนี่ยนะ ควรทำ บ่ว่าเฮาจะอยู่ตี้ไหน จ๊อกใดแจ่งใด ก็มีโอกาสได้สร้างสม ได้สร้างคุณงามความดี โดยเฉพาะอย่างยิ่งความดีในด้านจิตใจ๋ จิตใจ๋เฮานี้ก็ต้องได้รับก๋านฝึกฝนอบรม จิตเฮานี่มันเป๋นนาย ก๋ายเฮานี่เป๋นบ่าว ก๋ายเป๋นคนฮับใจ๊ใจ๋ เมื่อใจ๋เฮาดี ใจ๋เฮาได้ฝึกฝนอบรมแล้ว ทุกสิ่งทุกอย่าง จะพูด จะกึ๊ด จะทำออกมาก็ในลักษณะตี้สร้างสรรค์สิ่งตี้ดี มีประโยชน์ต่อตนเองและคนอื่น เพราะฉะนั้นนักพัฒนาท่านจึงมีสโลแกนได้กล่าวไว้ว่า จะปลูกพืชหื้อเตรียมดิน จะทำกิ๋นหื้อเตรียมอาหาร จะพัฒนาก๋านหื้อเตรียมคน จะพัฒนาคนหื้อพัฒนาตี้จิตใจ๋ เราจะไปพัฒนาใผนี่ต้องพัฒนาตั๋วเราก่อนเป๋นประก๋านละสำคัญ ก๋านพัฒนานั้นญาติโยมคือทำสิ่งตี้มีอยู่เนี่ย หื้อดีขึ้น เจริญขึ้น อย่างยกตั๋วอย่างตั๋วเราและท่านทั้งหลาย ตั๋วเรานี่ก็ต้องพัฒนา คือตั๋วเฮาถ้าบ่พัฒนานี่นะ มันก็อยู่อย่างเก่าอย่างเดิม ยกตั๋วอย่างเช่น ร่างก๋ายเฮาเนี่ย มันหลุ มันปัง มันกร่อน มันเสีย มันเสี้ยงไป อย่างฟันเนี่ยญาติโยมนะ ฟันหรือเขี้ยวเฮานี่ เมื่อเฮาใจ๊ก๋านใจ๊งานมันสมบุกสมบัน มันก็เลาะก็หล่อนก็ผุก็พังไป แต่ก๋านพัฒนาใหม่นั้นก็คือทำฟันปลอมนะ ฟันพลันปลอมมาใส่ มาซิม อันใดตี้บรรลุหล่อนออกไปก็มาใส่มาซิม หื้อมันมี หื้อมันใจ๊ได้ในก๋านขบ ในก๋านกิ๋นอาหาร บริโภคอาหาร หื้อมันสะดวกขึ้น แต่นั้นแหละญาติโยม จะหื้อมันเหมือนของเก่าของเดิม ตี้มันอยู่เนี่ย มันก็บ่สะดวกสบายเต้าตี้ควร อย่างฟันตี้มันหลุหล่อนออกไป เอามาใส่ใหม่ บางทีมันก็ไปเถงเหงือก บางทีก็ไม่ไปกระทบเกี่ยวกับก๋านกิ๋นอาหาร หรือรับประทานอาหาร เฮาก็ต้องจัดก๋าน บางทีเมื่อค่ำเมื่อคืนก็ต้องเอาออกถอดไว้ เดี๋ยวกั๋วมันจะลื่น กลืนเข้าคอ ลงไส้ลงปุ๋ม นี่ญาติโยม แต่ว่าทุกคนเฮาก็ต้องพัฒนา พัฒนาในความเป๋นอยู่ ในก๋านดำเนินชีวิต อย่างญาติโยมท่านสาธุชน เฮาได้ใจ๊โทรศัพท์ โทรศัพท์ บ่นึกบ่ฝันว่าจะมีโทรศัพท์ส่วนตั๋วมือถือ โอ้ บางท่านบางคนจะอยู่ในห้วยในห้อง ไปตี้ไหนก็เอาพกโทรศัพท์ไปตวย สามารถตี้จะอู้กับลูกกับหลานคนนั้นคนนี้ สั่งก๋านสั่งงานได้ จะใจ๊มันทำอะหยังก็ได้ จะฝากเงินถอนเงิน หรือทำธุรกิจ ก๋านก๊าก๋านขายตางออนไลน์ได้ตังนั้น ญาติโยมนี่ นี่คือยุคของก๋านพัฒนา ยุคโลกาภิวัตน์ แต่เมื่อมีสิ่งใหม่ๆ เกิดขึ้นกับตนตั๋วเฮานี่ เฮาก็จะต้องเฮียนฮู้ศึกษา และก็จะเพิ่มราคาในก๋านใจ๊จ่ายใช้สอย เงินทองตี้เฮาจะต้องสิ จะต้องหา จะต้องเอามาเป๋นก้าใจ๊จ่ายใช้สอยนะ ญาติโยม แต่ว่าทุกสิ่งทุกอย่างนะ หื้อมันพอประมาณนะ พ พอประมาณในก๋านดำเนินจีวิต ในก๋านอยู่ก๋านอาศัย พอประมาณเนี่ยคือบ่มันฟุ้งเฟ้อเกิน บ่อัตคัดขัดสน ญาติโยม บางคนนี่ไหวไปกับสิ่งแวดล้อม ไหวกับยุคของพัฒนา มีหยังใหม่ๆ ขึ้นมานี่ญาติโยม ก็อยากจะเอามาอวดมาโชว์ อยากจะซื้อนั่นซื้อนี่ ตี้เปิ้นโฆษณาประชาสัมพันธ์ จากโทรทัศน์ จากหนังสือพิมพ์ จากตี้เฮาได้ไปฮู้ไปหัน เมื่อเฮาได้ประสบกับสิ่งเหล่านั้นก็หวั่นไหวไปกับสิ่งตี้มันเกิดขึ้น เนี่ยว่า ใจ๋เฮานี่ต้องมั่นคง ญาติโยม มั่นคงแข็งแรง ต่อสู้ เพื่อจะพัฒนาหื้อชีวิต และจิตใจ๋เฮาหื้อมีความเข้มแข็ง บ่อ่อนไหวกับสภาพสิ่งแวดล้อม ตี้มันขึ้นมันลง เรียกว่าโลกธรรมทั้งแปด คนเฮาตุ๊กอกตุ๊กใจ๋ก็เพราะว่าเฮามีใจ๋ป่วย มีใจ๋อาพาธ นะ มีใจ๋ได้ฮับกับสิ่งตี้กระทบ สิ่งตี้ส่วนได้นึ่งส่วนเสียนึ่งเนี่ย ญาติโยม เรียกว่าโลกธรรมแปด วันนี้จะเอาเรื่องของใจ๋อาพาธ ใจ๋อาพาธก็คือใจ๋ป่วยนะ ญาติโยมนะ เฮาลองมาฟังกั๋น มันจะเป๋นจาใด เปิ้นก็บอกว่าคนเฮาส่วนมากเข้าใจ๋ว่า ก๋านได้ฮับสิ่งตี้พึงปรารถนา คือลาภยศสรรเสริญ จึงจะมีความสุข ถ้าบ่ได้สิ่งเหล่านั้นก็จะเป๋นความตุ๊กข์ ความตุ๊กข์ความสุขของเขาขึ้นอยู่กับเหยื่อของอารมณ์ ซึ่งมีขอเบ็ดคอยเกี่ยวเอาชีวิตของเขาหื้อติดอยู่อย่างทรมาน ธรรมะในพระพุทธศาสนา สอนหื้อเฮาแสวงหาความสุขโดยบ่ต้องไปกิ๋นเหยื่อ ก็คือโลกามิตรเหล่านั้น โดยก๋านทำใจ๋หื้อมั่นคง หื้อมีความสะอาดแจ่มใสในด้านจิตใจ๋ หื้อปราศจากโรค ก็คือความรัก ความชัง ความหลงผิด ความสุขในทางธรรมก็ขึ้นอยู่กับอิสระเสรีของจิตใจ๋ จิตใจ๋ถ้ามันบ่ป่วยบ่อาพาธ เพราะโรคภายในเบียดเบียน มันก็จะเป๋นความสุขตี้สุขุมแนบเนียนกว่าเป๋นความสุขตี้คนเฮาอาจจะได้เสวยได้โดยบ่ต้องกลืนกิ๋นของขอเบ็ดเข้าไปหื้อมันเจ็บแสบในใจ๋ ฉะนั้นในทางปฏิบัติธรรมะในทางพระพุทธศาสนา จึงสอนหื้อคนฮะก๋ำจัดปัดเป่าความเศร้าหมองในใจ๋หื้อหมดไป เบื้องต้นต้องฝึกหัดกึ๊ดในเรื่องตี้ดี อู้จ๋าพูดออกมาด้วยถ้อยคำอันเป๋นสุภาษิต ประกอบกิจอันชอบเต้าอั้น กิจกรรมตี้เป๋นความดีเหล่านั้นจะเป๋นเครื่องซักฟอกความเศร้าหมอง อันมีอยู่แต่เป๋นทุนเดิมหื้อหมดไป ก๋ำจัดอาพาธจิตใจ๋ตี้เบียดเบียนเป๋นโรคเรื้อรัง หื้อมันหายไปทีละเล็กละน้อย จนกระทั่งเมื่อจิตใจ๋ติดแน่นอยู่ในความดีแล้ว ก็จะมีความขยะแขยงต่อบาป ความชั่วทุจริตทั้งมวล นั่นแหละนับว่าเขาได้ดำเนินชีวิตโดยทางถูกต้องแล้ว ถ้าหากจะมีความจ๋ำเป๋นตี้จะต้องทำกรรมอันใด ตี้จะเป๋นเหตุหื้อจิตใจ๋เศร้าหมองแล้ว เขาก็จะบังเกิดมีหิริ มีโอตตัปปะ มีความขยาดเกรงกั๋วต่อก๋านกระทำบาป บ่อ้างว่าความจ๋ำเป๋นแล้ว ทำกรรมนั้นเป๋นอันขาด แม้จะต้องจบชีวิตลงเพราะก๋านบ่ทำก็ต๋าม ปริโยทะปยะอัตตานัง จิตตะเกละเสติปัณฑิโต บัณฑิตพึงทำตนให้ผ่องแผ้ว จากเครื่องเศร้าหมองแห่งใจ๋ อันนี้เป๋นพุทธภาษิตจากธรรมบทขุททกนิกาย กำว่าบัณฑิตเนี่ย ญาติโยม คือต้านผู้ฮู้ ผู้ฉลาด หมั่นฝึกฝนตนเอง หมั่นอ่าน หมั่นเขียน หมั่นประพฤติปฏิบัติ และก็คบบัณฑิต คบต้านผู้ฮู้ บัณฑิตนี่แปลว่าต้านผู้ฮู้ บัณฑิตอะฝึกฝนตนหื้อจิตใจ๋ผ่องแผ้ว จากเครื่องเศร้าหมองของใจ๋ เครื่องเศร้าหมองเนี่ย ญาติโยม มันเป๋นอุปกิเลสตี้ได้ติดแปดเปื้อนเป๋นมลมลทินมาตั้งแต่เฮาเกิดมาละนะ ตี้เฮาเกิดมานี่เฮาก็มีเชื้อของความเศร้าหมอง มนุษย์โลกเกิดมาก็เพราะจะต้องมาเผชิญในก๋านสร้างกรรม ในก๋านกระทำของตนเอง กำว่ากรรมนี่ญาติโยม มันมีเป๋นกำก๋างๆ เฮาบ่ฮู้ว่ามันจะดีจะชั่ว ถ้าฮู้ว่าเป๋นกรรมดีกรรมชั่ว มันจะต้องมีกำเอามาเติมข้างหน้า เช่นว่ากุศลกรรม คือกรรมดี อกุศลกรรม คือกรรมชั่ว กุศลกรรมคือกรรมดีเนี่ย มีรากเหง้าของก๋านเกิด ก็คือ เว้นจากก๋านพูดเท็จ เว้นจากก๋านพูดส่อเสียด เว้นจากความโลภ ความโกรธ ความหลง เนี่ย เรียกว่ากุศลกรรม เรียกว่าอโลภะ อโทสะ อโมหะ เว้นจากความโลภ ความโกรธ ความหลง ถ้าเป๋นอกุศลกรรม คือกรรมตี้บ่ดี คือกรรมชั่ว รากเหง้ามันก็เกิดมาจากความโลภ ความโกรธ ความหลง ความโลภนี้เป๋นจาใดญาติโยม ความโลภก็คือยินดีอยากได้ต้องก๋านอยู่ตลอดเวลา มีความหิวความหายอยู่ตลอดเวลาต่อจิตใจ๋ หันเปิ้นมีอดรนทนบ่ได้นะ ญาติโยม ความโลภนี่นะ บ่มีตี้จะเต๋ม บ่มีตี้จะเต๋ม ได้นึ่งเอาสอง ได้นั่นได้นี้ แม้แต่เฮามีอยู่ เฮาก็ยังอยากได้ของคนอื่น เนี่ย ความโลภ ความโลภ ความโลภเนี่ยมันเกิดขึ้นนะ หื้อแก้เสียด้วยก๋านหื้อก๋านให้ ก๋านเสียสละ ญาติโยมนี่ โอ้ อัตตาตั๋วตนคนเฮา กว่าจะเสียสละเพื่อประโยชน์คนอื่นนั้นยากนะญาติโยม อะหยังก็เอาเข้าตั๋วเหียหมดนะ แม้แต่ก๋านดำเนินชีวิตตี้อาศัยปัจจัยสี่ เจ้นอาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรคตังหลายตังปวง อู้ง่ายๆ เรื่องอาหารก๋านกิ๋น มนุษย์โลกเฮา กิ๋นนี่บ่ฮู้จักปอ เฮากิ๋นเยียะหยัง บริโภคเยียะหยัง กิ๋นบริโภคเนี่ยเปื้อจะหื้อร่างก๋ายเฮาเนี่ย อดรนทนอยู่ได้ มีอัตภาพร่างก๋ายด้วยก๋านกิ๋น ก๋านบริโภค พระพุทธเจ้าก็สอนหื้อเฮามีสติเรื่องก๋านกิ๋นก๋านบริโภค จะบริโภคกิ๋นด้วยตัณหา กิ๋นด้วยความอยาก บางทีเฮาจะไปเบียดเบียนคนอื่นเขา คนอื่นเขาเนี่ยบ่ถูกต้องละ ตี้ไปเบียดเบียนคนอื่นเขาเรื่องก๋านกิ๋น ญาติโยมนะ หรือไปเบียดเบียนสัตว์ สัตว์ตี้มีชีวิตหน่ออินทรีย์ สัตว์ทุกตั๋วกั๋วต๋ายกั๋นหมดนะ มันวิ่งหนี มันกั๋ว มันเจ็บ มันปวด ญาติโยม อย่างเฮาไปบริโภคเนื้อสัตว์ กิ๋นเนื้อสัตว์ใหญ่สัตว์น้อย สัตว์ใหญ่สัตว์น้อยตังหลายนั้นก็ถูกฆาตกรรม ถูกก๋านฆ่า เอาชีวิต เอามาขึ้นมาขาย หื้อคนได้บริโภคกิ๋นเลี้ยงต๊องเลี้ยงไส้ กว่ามันจะเสียชีวิตมันต้องทนทุกข์ทรมาน ญาติโยม นี่บริโภคโดยก๋านกิ๋นเบียดเบียนสัตว์อื่น แต่เฮาจะไป เรียกว่า หันแล้ว อยากจะได้ อยากจะฆ่า อยากจะกิ๋น ญาติโยม นะ ถ้าเฮาบ่ฮู้โดยเหตุปัจจัยตี้ได้มา ก๋านบริโภคนั้นก็หื้อพิจารณา พิจารณา อันนี้คือเรื่องก๋านกิ๋น ก๋านใจ๊ ก๋านบริโภค ว่ามันเบียดเบียนตนและคนอื่นก่อ เฮาไปลักของคนอื่นมากิ๋นก่อ ไปแมดของคนอื่นมากิ๋นก่อ ไปโลภ ไปอำ ไปเบียด ไปบังของคนอื่นมากิ๋นก่อ มาใจ๊ก่อเนี่ย ญาติโยม เปื้อบ่หื้อสร้างความตุ๊กข์เป๋นมลมลทิน เป๋นเครื่องเศร้าหมองตี้อยู่ในจิตใจ๋เฮา เนี่ย ญาติโยม เป๋นประก๋านสำคัญ อู้กั๋นง่ายๆ คนเฮาเดือดร้อนวุ่นวายกั๋นตึงวันนี้ก็โดยเฉพาะเรื่องของบริโภคเนี่ย ญาติโยมเนาะ เรื่องของใจ๊ของสอยของกิ๋น เพราะจิตใจ๋เฮาเนี่ยมันถมบ่เต๋มนะ มันถมบ่เต๋ม มันมีจิตยินดีอยากได้ต้องก๋านอยู่ตลอดเวลา เพราะฉะนั้นเราก็ต้องมาศึกษา ปลดป่อยหื้อจิตใจ๋เฮาเนี่ยเป๋นอิสระ ถ้าจิตใจ๋มันหิวมันโซอยู่เนี่ย จิตใจ๋มันบ่อิสระ มันบ่ปล่อยวาง หลับก็บ่อิ่ม จิตใจ๋เฮาก็บ่มีความสุข มันกระวนกระวาย เพราะฉะนั้นหื้อฝึกใจ๋นี่เป๋นประก๋านสำคัญ และจะไปหื้อใจ๋มันปวด มันอาพาธ ญาติโยมเนาะ ปล่อยวาง ปล่อยวางทุกสิ่งทุกอย่าง ในโลกนี้มันเป๋นของเฮา มายืมอยู่ ยืมใจ๊ใซ้สอยอยู่ตลอดนะ เสร็จแล้วเฮาก็ทิ้งก็ขว้างไป แม้แต่ร่างก๋ายของคนเฮาตี้มีอยู่ก็เช่นเดียวกั๋น ตึงวันนี้เฮาก็ผ่อนนะ ผ่อนส่ง ผ่อนหื้อเปิ้นไป โรคภัยไข้เจ็บเข้ามาเบียดเบียน โรคความแก่ความชรา นี่เป๋นโรคของธรรมชาติ เฮาก็ต้องดูแล้วก็ผ่อนส่งไป อย่างตี้ผมบนหัวเฮาแต่ก่อนมันดำ เดี๋ยวมันกลับขาว ต๋าตี้เกยยาวมันก็กลับสั้น เขี้ยวตี้มันเกยมั่นมันก็กลับขอน หนังเกยตึงเกยตึงก็หย่อนยานต๋ามกาลและเวลา เฮาจะไปนึกว่าเฮาหล่อเฮาสวย เฮามีสภาพอย่างเก่านี่บ่ใจ้ ญาติโยม มันเปลี่ยนแปลงไปแล้ว แต่สภาพจิตใจ๋เฮาน่ะ ตี้มันมีความโลภโกรธหลงฝังอยู่ในจิตใจ๋ เฮาก็ยังว่าเฮาอยู่สภาพเดิม มันยังบ่เปลี่ยนแปลง โอ้ ญาติโยมนะ อันนี้ก็มาดูตั๋วเองตั๋วเก่านักๆ เฮาดูหนังดูละครกลับมาย้อนดูตั๋วเอง ว่าเฮาอยู่ในสภาพเช่นใด จะเยียะอย่างใด จะไปตี้ไหน จะไปทำประโยชน์ตนประโยชน์ต้านได้ก่อ และจะไปเบียดเบียนสัตว์เล็กสัตว์น้อย หื้อคนอื่นได้เดือดร้อนได้ก่อเนี่ย ญาติโยม ข้อสำคัญหื้อพิจารณาตั๋วเองตั๋วเก่า นี้ฝากเป๋นหลักคิดหื้อแก่ญาติโยมต้านสาธุชน เอาละ ในวาระโอกาสวันมาฆบูชาตี้ผ่านป๊นไป เป๋นวันขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตะวาเนี่ยพระองค์ได้แสดงโอวาทพระปาฏิโมกข์ คือหลักธรรมใหญ่ โอวาท เป๋นหัวใจ๋ของ